তোঁয়ারা মা বাফ লইয়েরে ভালা এহসান গরো। মা বাফ লইয়েরে ভালা ভালা হতা হঅ, মা বাফ লইয়েরে আস্তে আস্তে হতা হঅ, মা বাফ লইয়েরে গরম গরম গরি হতা হইত ন ফারিবা। এরফরে আল্লাহ পাকে ফরমার, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف। আল্লাহ পাক মহান রব্বুল আলামিনে ফরমার, তোঁয়ার হাছে যদি তোঁয়ার মা বাফ দুনোজন যদি বুড়া অই গিয়ে দে অইলে, অথবা দুনোজনত্তুন যদি একজন বুড়া অই গিয়ে দে অইলে, তোঁয়ার মা বুড়া অই গিয়ে অথবা তোঁয়ার বাফ বুড়া অই গিয়ে অয়, অথবা দুনোজন এক্কু ফাঁতি যদি বুড়া অই গিয়ে দে অইলে, তোঁয়ারে ইতারা কিছু গরি ন ফারে দে এন্দিলা বয়সর মধ্যে ফোঁছি গিয়ে দে অইলে, ইতারা তোঁয়ারে মারি ন ফারে, ইতারা তোঁয়ারে হতা ধরাই ন ফারে দে এন্দিলা বয়সর মধ্যে ফোঁছি গিয়ে দে অইলে, ইতারা বুড়া অইয়ে দে টাইমর মধ্যে ইতারার মাথাত্তুন বউত ঢিক্কা হতাবাত্তারা বাইর অই যাইবো অয়। এন্দিলা যদি হনো তোঁয়াল্লা গুনাহ অইয়ে দে এন্দিলা হতা বাইর অই গিয়ে দে অইলে, فلا تقل لهما أف। এ সময়র মধ্যে তুঁই তোঁয়ার মা বাফল্লা বুলি উফ শব্দ ব্যবহার ন গরিবা। বুড়া গুড়া, বুড়া গুড়া, বুড়া বলে গুড়ার দইল। গুড়া মাইনষে হত কিছু হই ফেলাবি, গুসসা অই ফারিবেন না। ইয়া মা বাফ যহন বুড়া অই যাগই, বউত ঢিক্কা হতাবাত্তারা হই ফেলা, বাইর অই যাগই দুয়া, আকল এক্কা হালকা মিক্কা অই যাগই দিয়া আল্লাহ। এন্দিলা টাইমত যদি তোঁয়াত্তু, তোঁয়ার গুনাহ অইয়ে দে এন্দিলা হতা হইয়ে দে অইলে, তোঁয়াত্তু অশান্তি লাগে দে এন্দিলা হতা হইয়ে দে অইলেও, তারফরে তুঁই মা বাফল্লা কি ব্যবহার ন গরিবা? উফ ব্যবহার ন গরিবা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমান, رضا الله في رضا الوالدين، وسخط الله في سخط الوالدين। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, আল্লাহ পাক মহান রব্বুল আলামিন আঁই অদ্দে অনর খুশি অইবো দে অইলে, আঁই অদ্দে অনর মা বাফ খুশি অদ্দে অইলে, যদি আঁই অদ্দে অনে আঁর মা বাফরে খুশি রাজি গরি ফাইজ্জি দে অইলে, আল্লাহ পাকে বলে আঁই অদ্দে অনর লই রাজি থাকিবি, আলহামদুলিল্লাহ। وسخط الله في سخط الوالدين। ও মুসলমান ভাইয়াইন অল, যদি মা বাফ লইয়েরে বেয়াদবি গরো দে অইলে, যদি মা বাফ লইয়েরে হারাফ আচরণ গরো দে অইলে, যদি মা বাফ লইয়েরে ভালা বর্তাও ন গরো দে অইলে, মা বাফ লইয়েরে বেয়াদবি গরো দে অইলে, মা বাফ লইয়েরে ডঁর ডঁর গরি মাতো দে অইলে, আল্লাহ পাকে হদ্দে তোঁয়ার মা বাফ যদি তোঁয়ার লই নারাজ অইয়ে দে অইলে, আঁইও তুঁই বন্দার লইয়েরে নারাজ। কেন হতার দিল লাগে? আজিয়া সমাজর মাঝে মা বাফর হনো কদর কিমত নাই ফান অই গিয়ে। মা বাফ ইন কিছু ন, কিছু ন ফাল্লা এন্দিলা মিক্কা অই গিয়ে। অথচ আল্লাহ পাকে হদ্দে, যদি তোঁয়ার মার দিলর মাঝে যদি এক জররা ফরিমাণ যদি তোঁয়াল্লা হষ্ট থাকে দে অইলে, তুঁই জন্নতত যাইতে বেশি কঠিন অইবো। কিয়ল্লা জন্নত মা বাফর ঠেঙর তলে। তে মা বাফ রাজি ন থাইলে জন্নত মায়ে খুলি দিবো নে? হেতল্লাই মা বাফরে রাজি রাখা ফরিবো সব সময়। হেতল্লাই আল্লাহ পাকে ফরমার, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما। তোঁয়ারার হাছে যদি মা বাফ যদি তোঁয়ারারে হুকুম গরি ন ফারে দে এন্দিলা বয়সত ফোঁছি গিয়ে দে অইলে, বুড়া অই গিয়ে দে অইলে, একদম মাদিও তোঁয়ারা তোঁয়ারার মা বাফল্লাই উফ শব্দ ব্যবহার ন গরিবা। ولا تنهرهما, মা বাফরে হুমকি ন দিবা, ধমকি ন দিবা। মায়ে যদি নামাজ ফইত্তো যাইতো অইলে, এহন সমাজর মধ্যে ফুয়াইন্দে মা বাফরে হুমকি দের, বাফে নামাজ ফইত্তো ডাকিলে বাফরে গাইল দের, ফজরত্তুন নামাজ ফইত্তো ডাকিলে বাফরে গাইল দের, মারে গাইল দের। এন্দিলা অবস্থাত যদি হনিক্কা গাইল দিয়ে দে অইলে, মা বাফরে যদি গাইল দিয়ে দে অইলে, মা বাফর দিলর মাঝে হষ্ট আইস্যে দে অইলে, তোঁয়াত্তুন জন্নতত যননান বেশি কঠিন অই যাইবো। হেতল্লাই আল্লাহ পাকে হদ্দে, ولا تنهرهما। মা বাফে যদি হনো এক্কাদা হুকুম গরদ্দে অইলে, হনো এক্কাদা তোঁয়ারে আদেশ গরদ্দে অইলে, তুঁই মা বাফরে জীবনত হুমকি ধমকি ন দিবা। মা বাফরে হুমকি ধমকি ন দিবা। এহন সমাজর মাঝে মা বাফরে মারের দে এন্দিলা তো নাই। আল্লাহু আকবার। এই রসুলে দোয়া গইজ্জে দে, নইলে আসমানত্তুন তাড়াল ফরি, তাড়াল ফরি ফরি মরি যাইতো মানুষ ইন। এতল্লাই মা বাফরে হষ্ট দিয়া ন যাইবো। হযরতে আলকামা রাদিয়াল্লাহু তাআলা আনহুর বেগ্গুনে জানন দে ঘটনা। তারফরেও ঘটনা ইন হই হইয়েরে মানুষরে শিক্ষা দিয়া ফরে। إذا تكرر الكلام على السمع تكرر في القلب। যদি হনো এক্কান হতা বারবার হানত লাগদ্দে অইলে, হতা ইয়ান সুন্দর গরি মজবুত গরি দিলর মাঝে বয়ে। এতল্লাই বারবার মেসাল ইন দিয়েরে মানষর দিলর মাঝে বোয়া গরা ফরে। অথচ তারাত্তু ওয়াজ এক্কান আইতে ফারলাম। এন্দিলা অইবো আবার। ঘটনা ইনর মাঝে শিক্ষা রাইক্কে দে রাইক্কে, আল্লায়ে তালিম রাইক্কে দে রাইক্কে, আরো ইন সাহাবির ঘটনা। এতল্লাই আল্লায়ে কুরআন শরীফর মাঝে বন্দা বান্দি অক্কলরে হুকুম গরি বিশ্বত বউত টিক্কা দুনিয়ার মেসাল, গাছর মেসাল, গুলার মেসাল দি দিয়েরে মানষরে হতা বুঝাইয়ে। এহতাল্লাই হযরত আলকামা রাদিয়াল্লাহু তাআলা আনহু বহু বড় উগ্গা সাহাবি। হযরত আলকামা রাদিয়াল্লাহু তাআলা আনহু যহন মৃত্যুর সময় আইগিয়ই, মউতর সময় আইগিয়ই, তহন দেকেদ্দে হযরত আলকামা রাদিয়াল্লাহু তাআলা আনহুর মুখত্তুন কালিমা বাইর নঅর। সাহাবায়ে কেরাম অক্কলে দেকিয়েরে আশ্চর্য অই গিয়ই, তাজ্জুব অই গিয়ই। সাথে সাথে দৌড়ি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে গিয়ে, যঅনর ফরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাক দের, ইয়া রাসূলুল্লাহ, হযরতে আলকামা রাদিয়াল্লাহু তাআলা আনহুর অবস্থা বেশি হারাফ, সাকারাতুল মউত চলের, কিন্তু কালিমার হনো হুঁশ হবরই ফা ন যার। এন হনর ফরে সাথে সাথে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ও সাহাবি, ও হযরতে আলী রাদিয়াল্লাহু তাআলা আন, বেলাল রাদিয়াল্লাহু তাআলা আন, সালমান ফারসি রাদিয়াল্লাহু তাআলা আন, ইতারা সাহাবায়ে কেরাম ইনরে আবার আলকামার ঘরর মধ্যে ফাটাইয়ে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। রাসূলে ফরমার, ও সাহাবা অল, যাইয়েরে ফুছার লইবা, ইতারার ঘরর ভিতরে হনো মানুষ আছে নে? ইতারার আশেফাশে হনো ইবার আত্মীয় স্বজন মানুষ আছে নে, মা বাপ আছে নে? যদি হনিক্কা থাকে দইলে আঁই রসুল এক্কা ডাকির বলি হস, যদি ইবা আই ন ফারে দইলে আঁই রসুল ইবার হাঁছে আইর বলি হস। এন হনর ফরে সাহাবায়ে কেরাম অক্কল দৌড়ি দৌড়ি আইস্যে। আইয়নর ফরে হযরত আলকামা রাদিয়াল্লাহু তাআলা আনহুর ঘরত তোয়াইতে তোয়াইতে, ঘর আগাগুড়া তোয়াইতে তোয়াইতে কুনর মধ্যে উগ্গা বুড়া মিক্কা মাইয়াফুয়া বইড়া দেহা যার। ইবা অইলদে হযরত আলকামা রাদিয়াল্লাহু তাআলা আনহুর আম্মাজান। যাইয়েরে সাহাবায়ে কেরাম অক্কলে ফুছার লর, ও বুড়া আম্মাজান, ও হযরত আলকামার আম্মাজান, অনরে এক্কা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাকের। যদি অনে যাই ন ফারন দইলে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এডে আইবো হইয়ে। এন হইয়েরে হযরতে আলকামার আম্মাজান লড়ি দড়ি তিয়াই গিয়ই। তিয়ানর ফরে ফরমার, ও সাহাবায়ে কেরাম, আঁই যাই ন ফাইল্লেও আঁই লড়ি দড়ি দড়ি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে যাইয়ুম। মুহাম্মদ কেনগরি হাঁড়ি হাঁড়ি আঁর হাঁছে আইবো, ইয়ান তো আঁত্তু সহ্য ন অইবো। এন হইয়েরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে গিয়া যঅনর ফরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফুছার লর, ও হযরত আলকামার আম্মাজান, তোঁয়ার ফুয়ার এন্দিলা অবস্থা কা? এত বড় সাহাবি অনর ফরে, আঁই রসুলর সোহবত ফঅনর ফরে আজিয়া কালিমা মুখত্তুন বাইর নঅর, হারন্নান কি এক্কা গরি খুলিয়েরে আঁরে হইবা নে? এন হইয়া মাত্র হযরত আলকামার আম্মাজানর চুগর ফানি যারগই। হযরত আলকামার আম্মাজান হতা বাইর ন গরের, বেত বেত হাঁদের, চুগর ফানি ঝরি যারগই। কিন্তু রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফুছার লনর ফরিও হতা ইয়ান জাহের ন গরের। এরফর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম অক্কলরে হুকুম গরের, ও সাহাবায়ে কেরাম অক্কল, হদুন দারগুয়া জমা, দারগুয়া জমাইয়েরে, অইন জ্বলাইয়েরে, হযরত আলকামার অইনর মাঝে জ্বালি দঅ, ফুরা দি ফেল। এন হইয়েরে মা হদে ইবা মা, ফুয়ায়ে যদুন দুষ গরিবো ঘরত, ফুয়ায়ে যদি এক জররা ফরিমান হষ্ট ফাদ্দে অইলে ইয়ান জীবনত মায়ে সহ্য ন গরে। ফুরা দি ফেলাইবল্লা যহন হুকুম গইজ্জে, সাথে সাথে হযরত আলকামার আম্মাজান তিয়াই গিয়ই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হঅর, ইয়া রাসূলুল্লাহ, অনে আঁর ফুয়ারে কেনগরি আঁর মুন্তু জ্বালাই দি ফেলাইবা, আঁর ফুয়ারে কেনগরি আঁর মুন্তু অনর মাঝে জ্বালাই দি ফেলাইবা, ইয়ান তো আঁই মার দিলর মধ্যে অসহ্য অই যারগই, শান্তি ন লাগের। এন হইয়েরে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, তইলে তোঁয়ার ফুয়া তোঁয়ার লই কি গইজ্জে দে ইয়ান এক্কা জাহের গর, আঁর হাঁছে জানো। তহন হযরত আলকামার আম্মাজান রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফরমার, ইয়া রাসূলুল্লাহ, এই হযরতে আলকামা ছোড তাইতে তার আব্বাজান দুনিয়াত্তু এন্তেকাল অই গেইল গই। ছোড সালে আঁই ফোয়ারে লালন ফালন গরিবল্লাই বুলিয়েরে দ্বিতীয় উগ্গুয়া আঁই আবার বিয়া ন গরি। এই ফোয়ারে ডঁর গরনর ফরে যহন বিয়ার লাইক্কা অইয়ে, ফোয়া ইবারে বিয়া গরাই দি, বিয়া গরাই দনর ফরে, বিয়া গরাই দিবার আগে হযরতে আলকামা আঁর লইয়েরে বেশি সুন্দর গরি চলাফিরা গরিতো। وبالوالدين إحسانا, ভালা বর্তাও গরিতো, বেশি সুন্দর গরি হাসি হাসি আঁর লইয়েরে হতা হইতো, বেশি খুশি খুশি গরিয়েরে আঁই আলকামার লই, আঁই আলকামার আম্মাজান লই হতা হইতো। কিন্তু আজিয়া বিয়া গরাই দনর ফরে আর দেখিদ্দে হযরত আলকামার মুখর মধ্যে হাসি নাই। বিন্না নেলি যাইলে হাজিন্না আইয়ের, হাজিন্না বিশ্ব সুজা বউঅর রুমত ঢুকে গই। আঁই আম্মাজানর, আঁই মার চেহারার মিক্কা এক জররা ফরিমাণ এক্কা গরি চাইয়ের, হাসি তো দিবা ন আসের। ইয়ান জানিয়েরে আঁই আলকামার মাত্তুন আলকামাল্লা এক্কা গরি অশান্তি লাইগ্গে দে। এন হনর ফরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, তোঁয়ার ফোয়ারে তুঁই ক্ষমা গরি দও। এন যহন হইয়ে হযরত আলকামার আম্মাজানত্তুন ক্ষমা গরি দিতো মনে ন হর, দিলর মধ্যে অশান্তি বাড়ি গিয়ই। শুধু এক্কা গরি হষ্ট ফাইয়ে দে, ইয়ানল্লাই হত্তর ঘটনা অইয়ে, অনরা সুন্দর গরি ফুনিবান। ইয়ার ফরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যহন ক্ষমা গরি দিতো হইয়ে, মাফ গরি দিতো হইয়ে, তহন সাহাবার আম্মাজান, আলকামার আম্মাজানে ক্ষমা গরি ন দের। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফুরা দিবল্লা যহন হুকুম গইজ্জে, হযরত আলকামার আম্মাজানে সাথে সাথে রসুলুল্লাহরে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁই আঁর ফোয়ারে ক্ষমা গরি দিলাম। সুবহানাল্লাহ। শুধু ইয়ান নয়, মার ক্ষমা হদে ইয়ান হত্তর হই ফারনে, হযরত আলকামার আম্মাজানে ফোয়ারে ক্ষমা গরি দি হইবার আগে আগে, মুখত্তুন নেলাইবার আগে আগে, হযরত আলকামার মুখত্তুন সাথে সাথে বাইর অই গিয়ই, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হযরতে আলকামার আম্মাজানে ক্ষমা গরি দি, এ হতা বাইর গরিবার আগে আগে হযরতে আলকামার মুখত্তুন কালিমা বাইর অই গিয়ে, সুবহানাল্লাহ। এহতল্লাই মুসলমান ভাই বন্ধু অল, এই ঘটনাত্তুন কি শিক্ষা ফাই, কি তালিম ফাই? আঁই অনে আজিয়া মা বাফ লইয়েরে হত্তর বেয়াদফি অক্কল গরি ফেলাইর। মা বাফর হতা ন মানিদ্দে শুধু ইয়ান নয়, মা বাফরে গাইল দেদ্দে, মা বাফরে থাপ্পড় মারেদ্দে, মা বাফরে লাথি মারেদ্দে হাজারো সমাজর মধ্যে মানুষ আছে। আজিয়া আলকামা উগ্গুয়া এত বড় সাহাবি অনর ফরে, যে সাহাবি অল বেগ্গুন জন্নতি, সাহাবায়ে কেরাম ইন বেগ্গুন গুনাহ ছাড়া, এন্দিলা মাসুম সাহাবা, সাহাবাল্লাই মার দিলর মধ্যে ছোড এক্কান হতাল্লাই বুলিয়েরে আঘাত আইস্যে দে, যার হারনে সাহাবাত্তুন কালিমা বাইর অইতে হষ্ট অই যার গই। শুধু এক্কান ছোড জিনিস, বিয়া গরি বাদে মার লই এক্কা আঁশা মাত এক্কা হম অই গিয়ে দুয়া। বউর মহব্বত অইয়েরে, তা আঁশা মাশা ইক্কা ইন ইক্কা ফারাই গিয়ে রে, তো মার তো কি গিয়ে দে এক্কা গরি। হমি গিয়ে দে ইয়ানল্লা মার দিলর মাঝে হষ্ট লাইগ্গে দে। জিনিসটা মার দিলর মাঝে কি লাইগ্গে দে? হষ্ট লাইগ্গে দে ইয়ানল্লা কলিমা বাইর ন অর। আঁই তো অনর অবস্থা কি অইবো? হয়তো আঁরাত্তু কলিমা বাইর অই যাইবো দিরি, কলিমা বাইর অর, মা বাফ লই বেয়াদবি গইজ্জে, এন্দিলা বউত মানুষ দেহা ন যায় নে। কলিমা বাইর গরেদ্দে আল্লায়ে তোঁয়ারে, কিন্তু পরকালর জীবন, আখেরাতর জীবনত মা তোঁয়ার কি হালত অইবো হই ফারে? শুধু কলিমা বাইর অইতে চাইলেও ন অইবো। এতল্লাই মা বাফ লই বেয়াদবি গরা ন যাইবো, মা বাফরে নারাজ রাখা ন যাইবো, মা বাফরে সবসময় খুশি রাখা ফরিবো। এন এক্কান সময় আই যাইবো, মা বাফরে হাবাইতে চাইলে হাবাই ন ফারিবান, ফিরাইতে চাইলে ফিরাই ন ফারিবান। ইয়া আছে দে চুলাত, হনো হাবাহাবি নাই, হনো লোয়ালোয়ি নাই। মরিবার আগে বিছানাত যহন লরহরার, আইন্নে আপেল 1 কেজি, আঙ্গুর 1 কেজি আনি, রশিন চিবি, এলা মারে চামির লেঙ্গুরি ঢুকাই দিয়ে, এন্তু ঢুকাই দিলে এন্তু নেলি যাগই, এন্তু ঢুকাই দিলে এন্তু নেলি যাগই। হাই ন ফারেদ্দে আনি আনি হাবদ্দে, আল্লাহ তোঁয়ার লই বেশি খুশি অই যাইবো রে, তাই আইজ্জো নাকি? হাই ফাইজ্জে দে টাইম ইয়ান মা তো ন হাবো। এতল্লাই মা বাফরে বেশি এহতেরাম গরা ফরিবো, ইজ্জত গরা ফরিবো। আল্লাহ পাক মহান রব্বুল আলামিনে ফরমার, فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। মা বাফরে জীবনত উফ শব্দ ন হইবা, মা বাফল্লাই জীবনত দুঃখ ন আনিবা। উফ, আঁর মা ইবা এন্দিলা কা, আঁর বাফ ইবা এন্দিলা কা, এন্দিলা হইয়েরে দুঃখ আনিলে মনে গরদ্দে তোঁয়ার মা বাফ ধ্বংস অই যাইবোই। খোদা কি কসম, তোঁয়ার মা বাফ ধ্বংস অই যাইবো দে ন। আজিয়ালত্তি ইয়ান লেখি রাখো গই, আঁর জীবন ধ্বংস অই যার গই। মা বাফর লাই গাইল দি, মা বাফরে মারি, ইয়ান লেখি রাখিবা দে, আঁর জীবনর মাঝে বউত বড় বড় মুসিবত অক্কল আইবো। আর আঁত্তু জন্নতত যাইবার আগে বউত জাহান্নামর ডঁর ডঁর শাস্তি অক্কল, আজাব অক্কল হা ফরিবো। এহতাল্লাই মা বাফত্তু সব সময় দোয়া লইবান, মা বাফর দোয়াল্লাই চাই থাকিবান। হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহি, হযরত ইমাম বুখারী রহমতুল্লাহ আলাইহি ছোড থাইতে বলে হযরত ইমাম বুখারী রহমতুল্লাহি আলাইহির চোগ উগ্গুয়া হারাফ মিক্কা আছিল। মায়ে চোগ ইবা বেশি ঠিক গরিবল্লা চাইয়ে, কিন্তু হযরতে ইমাম বুখারী রহমতুল্লাহ আলাইহির চোগ ঠিক গরা ন যার। ডাক্তরর হাঁছে নিগিয়ে, ডাক্তরে চাইয়ে, ডাক্তরে চাওনর ফরে মারে হদ্দে, আঁই ন বুঝির কিছু, ন জানি ইমাম বুখারীর চোগর অবস্থা কি অইবো, আঁই ঠিক গরি ন ফাইজ্জুম। এন হইয়েরে মারে জোয়াব দি ফেলাইয়ে। ইয়ার ফরর দিন আইয়রে হযরতে ইমাম বুখারী রহমতুল্লাহি আলাইহির মা ফোয়াইত্তে উডি দোয়া গরের। ইমাম বুখারী রহমতুল্লাহি আলাইহিল্লা দোয়া গইজ্জে। দোয়া গরনর ফরে ঘুমর মাঝে স্বপ্নত দেখেদ্দে, হদ্দে তোঁয়ার ফোয়ার চোগ গম অই গিয়ই। বিন্নাসরে উডি চাদ্দে ইমাম বুখারী রহমতুল্লাহি আলাইহির চোগ আগত্তু আরো বেশি ভালা, বেশি সুন্দর গরি দেখে দে এন্দিলা চোগ বনি গিয়ে। সুবহানাল্লাহ। ই মা বাফর দোয়া, বেশি ডঁর দোয়া। ন জানন দে, হাজারো মানুষ গাড়ির এক্সিডেন্ট অর, হাজারো মানুষ গাড়িত ফরি ফরি মরি যার গই, হাজারো মানুষ রাস্তার মাঝে উল্টাই মরি যার গই, হাফে হঁরি মারি ফেলার, বাঘে হঁরি মারি ফেলার। অনে বাঘে হঁরি ন মরন দে, অনে গাড়িত ফরি ন মরন দে, গাড়িত এক্সিডেন্ট ন অন দে, কি হারন জানন না? অনর মায়ে দুয়ারত বই বই হামিক্কা লই, এনগরি বাইজ্জা বাইজ্জা অনল্লা দোয়া গরি গরি বই থাইক্কে দে ইয়ানল্লা অনে গাড়ি এক্সিডেন্ট ন অইয়েরে ন মরন দে। ন দেখির দোয়া, এতল্লা এন্দিলা লাগেদ্দে। আর ই বিষয়ে চিন্তা গরিবান, গাড়ির ইবা এক্সিডেন্ট অইয়ে দে, আঁর ঢাকর গাড়ি আনর মানুষ ইবা এক্সিডেন্ট অইয়ে দে, যদি চাইতাম বুলি আল্লায়ে আঁর গাড়িও এক্সিডেন্ট গরাই ফাইত্তো, তইলে অইত ফারে আঁর মা বাফর বেশি ডঁর দোয়া আছে। এহতাল্লাই ভাই বন্ধু অল, ও সমাজর মুরব্বি অল, আল্লাহ পাক মহান রব্বুল আলামিনে ফরমাদ্দে, উফ শব্দ ব্যবহার ন গরিবা। মা বাফরে ধমকি ন দিবা, হুমকি ন দিবা। وقل لهما قولا كريما। মা বাফরে ইজ্জত দি দিয়েরে, মা বাফরে সম্মান দি দিয়েরে, মা বাফ লইয়েরে চলাফিরা গরিবা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফ বর্ণনা গরের, ثلاث دعوات مستجابات لا شك فيه। তিন কিসিম্মা মানুষর দোয়া বলে আল্লাহ পাকে কবুল গরি ফেলাইবো। আল্লাহ পাকর দরবারর মাঝে কবুল গইজ্জা যাইবো তিন কিসিম্মা মানুষর দোয়া। لا شك فيه। এই তিন কিসিম্মা মানুষর দোয়া যে আল্লাহ কবুল গরিবো, আল্লাহ কবুল গরি ফেলাইবো দে ইয়ানর মাঝে হনো শক নাই। আল্লাহ দোয়া ইন কবুল গরিবো দে হনো কি নাই? শক নাই। তিন কিসিম্মা মানুষর দোয়া। 1 নম্বর دعوة المظلوم, মজলুমর দোয়া। আল্লাহ পাক মহান রব্বুল আলামিনর হাবিব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, তিন কিসিম্মা মানুষর দোয়ারে আল্লাহ পাকে কবুল গরিবো দে হনো শক নাই দে এডে। 1 নম্বর অইলদে মজলুমর দোয়া। আঁই অনে মজলুম অইয়ি দে আজিয়া 58 বছর ফইজ্জন্ত গিয়ই, আইজ ফইজ্জন্ত কে আঁরার দোয়া কবুল অদ্দে হনো আসর দেহা ন যার। দোয়া কবুল অইবল্লাই আল্লাহ পাকে ফরমার, ويستجيب الذين آمنوا وعملوا الصالحات। আল্লাহ পাকে ফরমার, আঁই দোয়া কবুল গইজ্জুম ওই মানুষর যারা আঁই আল্লাহ পাকর উঅরে ইমান আইন্যে, শুধু ইমান আইন্যে দে নয়, وعملوا الصالحات, ইতারা বেশি নেক আমল গরে, আমালে সলিহা গরে, নামাজ বাদ ন দে, জাকাত বাদ ন দে, হজ বাদ ন দে। এন্দিলা আল্লাহ পাকর যদুন হুকুম আছে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যদুন তরিকা আছে, ইন বেগ্গুন মানি চইল্যে দে অইলে আঁই এই মানুষ ইবার দোয়ারে সাথে সাথে কবুল গরি ফেলাইয়ুম। তইলে আঁরার দোয়ার আসর ন অদ্দে কিয়ল্লাই? গুনাল্লাই। মজলুম অদ্দে আল্লাহর দরমিয়ানর মাঝে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মাঝে, اتق دعوة المظلوم فإنه ليس بينها وبين الله حجاب। তোঁয়ারা মজলুম অক্কলরে ডর। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, اتق دعوة المظلوم। মজলুমর দোয়ারে তোঁয়ারা ডর, মজলুমর দোয়াত্তু তোঁয়ারা বাঁচো। কিয়ল্লা হই ফারো না? মজলুমর দো আল্লাহ পাকর দরমিয়ানর মাঝে যহন দোয়া গরে, হনো ফর্দা ন থাকে। মজলুমর দোয়া গরিবার ফোঁয়ারে ফোঁয়ারে হনো ফর্দা ছাড়া দোয়া ইয়ান যাইয়েরে আল্লাহর দরবারত ফোঁছে গই। হেতল্লা মজলুমর দোয়ারে বাঁচো। তা আজি 8-9 বছর ফইয্যন্ত মজলুম অইয়েরে, তারফরেও কিছু গরি ন ফারির, হনো দোয়া কবুল ন অর ফান লাগের। কিয়ল্লা? শুধু গুনাহ, গুনাহ, গুনাহ। চারিমিক্কা গুনাহ। ক্যাম্পর মাঝে আঁড়ি চাইলে ব্লকে ব্লকে এন এক্কান রাতিয়া ব্লক হালি ন থাইবো দে, জানা ন চলে। 2-3 দিন আগে মরকজ ফাহার থেকে জানাজা ফইত্তো কি? লাশ আনের, ইয়ান দোয়ান, ফাশে দোয়ান, দোয়ানর ফাশত্তু মইধ্যে মানুষ ইতার ঘর। লাশ আন তো বাইর গরি আনের, দোয়ান ইয়ানর ভিতরে ছক্কা খেলার ফুয়াইন বই। তা আঁই লাশর আগে আগে আইতে ইতারে ডাক দি। আঁই তো ভাই লাশ আনের, আইজো গই। ইতারা আরেক্কা চাই দে কি, আঁই তো মুর্দা আনের দে, জানাজা ফইত্তো যাইতাম বই। এন হেরা আবার নেইলি সাত দই, যাইয়েরে আবার জানাজা ফইত্তো গই। কি তাজ্জুবর হতা! ঘরর ডাকে এন্তেকাল অই গিয়ে দে। মউতর হনো হউফ নাই দে নাই, জানাজারও তো হনো হউফ নাই। জানাজারও তো হনো চিন্তা ফিকির নাই, জানাজাগান অইলে ফরি গই। হাইল্লা বিন্না আঁই মইল্লে আঁর জানাজাগান হজনে ফরিবো? হবর আছে নে? লাগের দে। ইবা মৌলানা জাহাঙ্গীর সাব রহমতুল্লাহ আলাইহি দে, এদুন মানুষ অইয়ে দে। আঁই তো জানাজাত এদুন মানুষ অইবো। ইবা লোকমান সাব অইয়ে দে, এদুন মানুষ অইয়ে দে। এতল্লাই আমালে সালিহা যত বেশি গরিবান, তত অনর হামত তরক্কি দেখিবান। অনর জানাজার মাঝে অনে আমালে সালিহা গরি চঅন, অনর জানাজার মাঝে এদুন মানুষ অইবো। ইতারা আমালে সালিহা গরি গিয়ে দে, নেক হাম গরি গিয়ে দে, আল্লায়ে ইতারার জানাজা ফরিবল্লা ফেরেশতা আনি দিয়ে ফান মানুষ। মানুষ আর মানুষ, এক চুকর এক রাজ্য। এতল্লাই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, তিন কিসিম মানুষর দোয়া কবুল অইবো দে হনো শক নাই। 1 নম্বর دعوة المظلوم, মজলুমর দোয়া, যারা জুলুম হাইয়ে, আরকানর রোহিঙ্গা জাতিন, আরকানর মাঝে জুলুম হাইতে হাইতে, জুলুম হাইতে হাইতে এক্কুয়ারে শেষ অই গিয়ে, শেষ পর্যন্ত বাংলাদেশত আইয়েরে হিজরত গইজ্জে, তারফরেও আজ পর্যন্ত আঁই দনে গুনার হাত ছাড়ি ন দিদ্দে, ইয়ানল্লাই আল্লাহ পাকে আজাদি দেশ আঁরারে গছাই ন দের। গুনাহ ছাড়ি দিয়া ফরিবো, আল্লাহর হাছে রাইত দিন দেশল্লা দোয়া গরা ফরিবো। 2 নম্বর دعوة المسافر। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, মুসাফিরর দোয়া বলে আল্লাহ পাকে এন্দিলা গরি কবুল গরিবো দে। তুঁই দোয়া গরদ্দে অইলে তোঁয়াত্তু এডে শক গরা ন ফরিবো। মনত ইয়ান রাকিবা দে আঁই মুসাফির, আঁই দোয়া গরিদ্দে আল্লাহ পাকে আঁর দোয়ারে কবুল গরি ফেলার। 3 নম্বর, ودعوة الوالد على ولده। আসল হতা যিয়ান রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 3 নম্বরর মধ্যে ফরমার, হদে 3 নম্বরর মধ্যে ওই মানুষর দোয়ারে আল্লাহ পাকে কবুল গরে, যে যার মা বাফে নিজর ফুয়াইন্দল্লা দোয়া গরিবো, নিজর ফুয়াইন্দল্লা দোয়া গরদ্দে অইলে সাথে সাথে দোয়া ইন কবুল অই যাগই। এহতাল্লাই ভাই বন্ধু মুরব্বিয়াল, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, মা বাফে দোয়া গইল্লে, ফুয়াইনদল্লা যদি মা বাফে দোয়া গরদ্দে অইলে, আল্লাহ পাকর দরবারর মাঝে দোয়া ইন কবুল অই যাগই দে ইয়ানর মাঝে হনো শক নাই। হযরতে মুসা আলাইহিস সালাম, মুসা আলাইহিস সালাম আল্লাহ পাকরে ফরমার, ইয়া আল্লাহ, আঁই মুসার ফুয়াতি জন্নতর বন্ধু অইবো দে, রফিক অইবো দে, ইবা হন্নে আরেক্কা গরি জানাই দঅ না, আঁত্তু চাইবল্লা আরজু লাগের। হযরতে মুসা কালিমুল্লাহ আল্লাহরে ফরমার, ও আল্লাহ, আঁর রফিক অইবো দে, আঁর দোস্ত অইবো দে, আঁর বন্ধু অইবো দে, ইবা হন্নে আরেক্কা গরি জানাই দঅ না, আঁত্তুন বেশি আরজু লাগের দে। আঁই মুসার ফুয়াতি জন্নতত থাকিবো দে মানুষ উগ্গা আঁরে চিনাই দঅ না। আল্লাহ পাকে ফরমার, অমুক জাগার মাঝে যঅ, যাইয়েরে এডে উগ্গা গুস্সাইন্না দেকিবা, গুস্ত বেচেদ্দে উগ্গা মানুষ লত ফাইবা, বুঝিবা দে, দেইবা দে মানুষ ইবা অইলদে তোঁয়ার দোস্ত, মানুষ ইবা অইলদে তোঁয়ার জন্নতি বন্ধু। হযরতে মুসা আলাইহিস সালাম গিয়া, যঅনর ফরে জাগা ইয়ানর মাঝে মাগরিবর নামাজ ফইজ্জে, নামাজ ফরনর ফরে তিয়াই দেইক্কে, দেকেদ্দে উগ্গা গুস্সাইন্নায় গুস্ত টুস্ত বিয়াগ্গুন বেচি ফেলাইয়ে। এই গুস্তত্তুন এক্কান রানহাডা বেশি মজা গুস্ত আছে দে, এত্তুন এক্কান গুস্ত প্যাকেট ভরি লইয়ে। গুস্ত ইয়ান প্যাকেট ভরি লই আইজার গইজ্জে সময়র মধ্যে মুসা আলাইহিস সালামর সামনে ফইজ্জে। মুসা আলাইহিস সালামে ডাক দের, ও ভাই, মানুষ ইবা কিন্তু গুস্সাইন্নায়। মুসা আলাইহিস সালাম যে নবী ইয়ান ন জানে, মুসা আলাইহিস সালামরে ন চিনে। মুসা আলাইহিস সালামে ডাক দের, ও ভাই, তোঁয়ার ঘরত আঁরে এক্কান মেহমান বানাইবা নে? আঁত্তুন এক্কান তোঁয়ার ঘরর মাঝে মেহমান অইবল্লা আরজু লাগের। মেহমান বনন, মেহমান নিয়ানো ইমানর সিফত, মেহমানরে সম্মান গরন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমার, من كان يؤمن بالله واليوم الآخر فليكرم ضيفه। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, যে হনিক্কা যদি আল্লাহ পাকর উঅরে ইমান রাখত অইলে, ইয়াউমে আখিরাতর উঅরে ইমান রাখত অইলে, আল্লাহ পাকর উঅরে বিশ্বাস রাখত অইলে, ইয়াকিন রাখত অইলে, হদে فليكرم ضيفه, মানুষ ইবাত্তুন হনো উগ্গা মেহমান অইয়ে দে অইলে মেহমান ইবারে মেহমানদারির সাথে সম্মান গরা ফরিবো। যেন্দিলা গরি মেহমানদারি গরা ফরে, এন্দিলা গরি মেহমানদারি গরি গরি সম্মান দিয়া ফরিবো। যেন্দিলা এডে তবলিগ আইয়ে দে, ইতারারে কি সম্মান গরে? আর হদুন তবলিগ গরে দে ইতারা, এন্দিলা সমাজর বড়লোকর মানুষ অইলে, ইতারাত্তুন রাঁধা ন ফরে ফান, বানা ন ফরে ফান, কিচ্ছু গরা ন ফরে ফান গরি, হত সুন্দর গরি ইতারাল্লা হানা ফিনা, বড়লোকত্তুন এক ঘর এক ঘর দি দিয়েরে, ইতারা হষ্ট ফাইতো ন দে। এন্দিলা মেহমানদারির সিফত থাকা ফরিবো। যদি হনিক্কাত্তুন মেহমানদারির সিফত ইয়ান নাই দে অইলে, ইবার ইমান, ইবা কামেল মুমিন ন। ইয়ান বুঝা ফরিবো। হযরতে মুসা আলাইহিস সালামে ডাক দের, "ও ভাই, তোঁয়ার ঘরত এক্কা আঁরে মেহমান বানাইবা নে?" ওই গুসাইন্না ইবে হদ্দে, "ও ভাই, মেহমান বানন ইয়ান তোঁয়ার সিফত, সমস্যা কি আছে, আইয়ো।" এন হইয়েরে হযরতে মুসা আলাইহিস সালামরে ফোয়ারে লইয়েরে ঘরত গিয়ে। ঘরত যনর ফরে হযরতে মুসা আলাইহিস সালাম বই দেইক্কে, এ মানুষ ইবে ঘরত গুস্ত ইয়ান লই যাইয়েরে, গুসাইন্না ইবে গুস্ত ইনরে সুন্দর গরি রাইন্দে। তেল ফিঁয়াজ দিয়েরে গুরা বড়লোক খুশি অই যাইবো দে এন্দিলা গরি রাইন্দে। রাঁধনর ফরে চামিচ লইয়েরে, ইন লইয়েরে, গুস্ত ইন লইয়েরে রুম উগ্গা ঢুইক্কে। ঢুকিয়েরে রুম ইবার ভিতরে উগ্গা বুড়া মাইয়াফুয়া দেহা যার। বুড়া মাইয়াফুয়া মাতিও ন ফারে, সুন্দর গরি লড়ি চড়ি ন ফারে। যাইয়েরে গুসাইন্না ইবে চামিচ লই হাড়ি হাড়ি বুড়া ইবারে বলে গুস্ত হাবার, সুরকা হাবার। হাবাই তাবাই ফরে, হাবানর ফরে বুড়া মাইয়াফুয়া ইবারে সুন্দর গরি ধুই ফেলাইয়ে। গোসল তোসল গরাই দি সুন্দর গরি ফরিষ্কার গরাই দি ফেলাইয়ে। ফরিষ্কার গরনর ফরে আবার রুমর ভিতরে সুন্দর গরি ঢুকাই দিয়ে। ইয়ার ফরে হযরতে মুসা আলাইহিস সালামে ফুছার লর, "ও ভাই, ইবা হন মানুষ? ইবা হন মাইয়াফুয়া, আঁরে এক্কা গরি হইবা নে?" তহন ওই গুসাইন্না মুসা আলাইহিস সালামরে হদ্দে, "ও ভাই, ইবা অইলদে আঁর আম্মাজান। ইবা হাই ন ফারে, মাতি ন ফারে, বউত দিন ফইজ্জন্ত ইবারে আঁই ফত্তি দিন এন্দিলা গরি গরি গুস্ত হাবাই, আবার সুন্দর গরি ধুইয়েরে প্যাকেট গইজ্জে ফান গরি সুন্দর গরি রুমর মাঝে বিছানা গরি দি।" ইয়ার ফরে মুসা আলাইহিস সালাম ফরমার, "ও ভাই, তুঁই যে তোঁয়ার মারে গুস্ত হাবাইয়ো, সুরকা হাবাইয়ো, তোঁয়ার মারে হাবানর ফরে তুঁই হাবাই শেষ গরি বাদে, তোঁয়ার মার উড্ডিন ইয়ান এনগরি লইজ্জে দে কিয়ল্লা, আঁরে এক্কা গরি জানাইবা নে?" এন হইয়েরে হযরতে মুসা আলাইহিস সালামর বন্ধু গুসাইন্না ইবে ফরমাদ্দে, গুসাইন্না হদ্দে, "ও মুসা কালিমুল্লাহ, ইবা অইলদে আঁর মা, আঁই ফত্তি দিন আঁর মারে এন্দিলা গরি গরি তরহারি হাবাই, সুরকা হাবাই, এন্দিলা গরি গরি গুস্ত হাবাই, এন্দিলা গরি গরি লালন ফালন গরি, হাবানর ফরে আঁর মায়ে উড্ডিন ইয়ান লাড়িয়েরে কি হদ্দে হই ফারো নে? হদ্দে আঁর ফুয়ারে হাশর নশর, আঁর ফুয়ার হাশর নশর আল্লায়ে হযরতে জমানার নবী মুসার ফোঁয়াতি গরক।" সুবহানাল্লাহ। হযরতে মুসা আলাইহিস সালামর ফোঁয়াতি হাশর নশর অইবল্লাই দোয়া গরে। এন হনর ফরে ফরে হযরত মুসা আলাইহিস সালাম তাজ্জুব অই গিয়ে, ইয়ার ফরে ইবারে হদ্দে, "ও ভাই, তোঁয়ার আশাও ফুরা অই গিয়ে, আঁই মুসার আশাও ফুরা অই গিয়ে। আঁই অইলাম দে জমানার মুসা, জমানার নবী মুসা কালিমুল্লাহ। আঁই আল্লাহ পাকর হাঁছে দরখাস্ত গইজ্জিলাম, আঁর ফোঁয়াতি জন্নতত বন্ধু অইবো দে, রফিক অইবো দে ইবারে এক্কা চাইবল্লা। আল্লাহ পাকে আঁরে আঁর আশা ফুরা গইজ্জে, আলহামদুলিল্লাহ।" তইলে মা বাফরে ইজ্জত এহতেরাম গইজ্জে দে তল্লা। এক কথায়, মা বাফরে কি গইজ্জে দে? ইজ্জত এহতেরাম গইজ্জে দে তল্লা। বেশি বড় জিনিস মা বাফিন, মা বাফরে ইজ্জত গইজ্জন। মা বাফর দোয়া লই ডঁর ডঁর টিঁয়াওয়ালা অইয়ে দে মা বাফর দোয়া লই। আবার ডঁর ডঁর হতি অইয়ে দে ইবেও মা বাফর বদদোয়া লই। হনো উগ্গা মানুষ ডঁর হতি অইয়ে, আতাই আগাগুড়া আতাই চাইবান দে ইবার ভিতরে এক্কান মা বাফর বদদোয়া আছে। এতল্লাই মা বাফ লই বেয়াদবি গরা ন যাইবো। মা বাফ লই হারাফ আচরণ গরা ন যাইবো। وبالوالدين إحسانا وقل لهما قولا كريما। মা বাফরে সম্মান দি দি হতা হওয়া ফরিবো। মা বাফরে ফুলর চারা ফালা ফান গরি, ফুলর চারা ঘরর মাঝে ঢাকি রাইক্যে ফান গরি এন্দিলা গরি ফালা ফরিবো। ফুলর টব উগ্গা আনিলে আজিন্না বিন্না ন ফুছের ফুলর টব ইবা সুন্দর লাইবল্লা? মা বাফরে আজিন্না বিন্না দুইবার ন, ফুলর টব দুইবার, মা বাফরে তিনবার। ধুয়াই ধুয়াই তোঁয়াত্তু মা বাফর সৌন্দর্য চাওয়া ফরিবো। সাহাবায়ে কেরাম অলে ফুছার লর, ইয়া রাসূলুল্লাহ, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত বর্ণনা গরের, যদি হনিক্যা মা বাফর চেহারার মিক্কা যদি একবার রহমতর নজর লইয়েরে চায় দে অইলে, আল্লাহ পাকে ইবারে এক হজ এক উমরার সওয়াব দান গরিবা, আলহামদুলিল্লাহ। সাহাবায়ে কেরাম অলে ফুছার লর, ইয়া রাসূলুল্লাহ, যদি আঁই আঁর মা বাফর চেহারার মিক্কা রহমতর নজরে যদি 100 বার চাই দে অইলে কেন অইবো? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, 100 বার চাই দে অইলে 100 বার কবুল অইয়া হজর সওয়াব তোঁয়ারে আল্লায় দান গরিবা, আলহামদুলিল্লাহ। 1000 বার চাইলে 1000 বার কবুল হজ অইয়ে দে, হ্যাঁ, কবুল গইজ্জা হজর সওয়াব আল্লায় তোঁয়ারে কি গরিবো? দান গরিবো। বেশি ডঁর জিনিস মা বাফ ইন। হেতল্লাই মা বাফরে ইজ্জত গরা ফরিবো। মা বাফরে এহতেরাম গরা ফরিবো। এন এক্কান টাইম আই যাইবোই, মা বাফরে গইত্তো চাইলে গরি ন ফারিবা, হাবাইতো চাইলে হাবাই ন ফারিবা। বহুদিন ফইজ্জন্ত বিদেশ গিয়ো গই। বিদেশত্তু একদিন মা বাফরে চাইবল্লাই বুলি এরে আইস্যো। মা বাফ দেকদ্দে বিছানার মধ্যে অসুস্থ ফরি রইয়ে। আপেল আনিলা, আঙ্গুর আনিলা, আম আনিলা, বেশি দামি দামি ফল ফুরুট আনিলা। বাজারত যত দামিওয়ালা ফল ফুরুট আছে, ইন বিয়াগ্গুন মাল্লা হইয়েরে আতত লইয়েরে লই আইস্যো। আননর ফরে ভাইয়ে ভাইয়ে দেকেদ্দে, ইবার ঘরর মধ্যে মা যিবা আছে ইবা বিছানাত ফজ্জা। মারে আঙ্গুর হাবাইতে চাইলে আঙ্গুর ন হা, আপেল হাবাইতে চাইলে আপেল ন হা, সেগুলা হাবাইতে চাইলে সেগুলা ন হা। এন্দিলা ফল ফুরুট, শরবত, গুস্ত, হানা ফিনা হাবাইতে চাইলে মায়ে গালত দিয়েরে হাইত ন ফারে। এন্দিলা অবস্থাত যহন ফঁছি গিয়ই, ইয়ার ফরে তোঁয়াত্তুন বেশি টেনশন লাইবো। উমর ভর তু, উমর ভর তু, উমর ভর তু, ও ভাই, তহন ভাইবা বেশি আফসোস গরিয়েরে হইবো, সারা জীবন মায়ে আঁরে ফাইল্যে, হত সুন্দর গরিয়েরে লালন ফালন গইজ্জে, হত সুন্দর গরিয়েরে আঁরে বড় গরিয়েরে বিদেশ ফাটাইয়ে। আজিয়া বিদেশত্তুন আইয়নর ফরে মা বাফরে এগ্গুয়া আঙ্গুর হাবাইতে চাইদ্দে আঙ্গুর হাই ন ফারের। এন হইয়েরে আঁইও তোঁয়াত্তুন বেশি বেশি আফসোস লাইবো। হে আফসোস ইয়ান ন লাইবল্লাই, মা বাফ আছে চুলাত, মা বাফ হাই ফারেদ্দে চুলাত, লই ফারেদ্দে চুলাত মা বাফরে কি গরো? কদর গরো। মা বাফ অদিন এত বড়, এন্দিলা সম্মানিত জিনিস। এক সাহাবী রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে ফুছার লর, ইয়া রাসূলুল্লাহ, من أحق بحسن صحبتي؟ قال النبي صلى الله عليه وسلم: أمك. ইয়া রাসূলুল্লাহ, আঁই ভালা বর্তাও গরিবল্লা, সুন্দর গরি হতা হইবল্লা, সুন্দর গরি চলাফিরা গরিবল্লাই আঁত্তুন হক বেশি হনে ফাইবো, বাফে ফাইবো নাকি মায়ে ফাইবো? আঁত্তুন মারে বেশি সম্মান গরা ফরিবো, মার লই বেশি ভালা বর্তাও গরি হতা হওয়া ফরিবো, নাকি বাফ লই হতা হওয়া ফরিবো? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, أمك, তোর মার লইয়েরে, তোর মার লই তোঁয়াত্তু ভালা বর্তাও গরা ফরিবো, শান্তিভাবে সম্মান দিয়েরে তোঁয়াত্তুন তোর মা বাফ লইয়েরে হতা হওয়া ফরিবো। ইয়ার ফরে সাহাবা আবার ফুছার লর, ইয়া রাসূলুল্লাহ, ইয়ার ফরে কিয়ল্লা, ইয়ার ফরে হার লই গরা ফরিবো? ইয়ার ফরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, أمك। ইয়ার ফরে ফরমার, দ্বিতীয় নম্বরত ফরমাদ্দে তোঁয়ার মা। ইয়ার ফরে আবার ফুছার লর, ইয়া রাসূলুল্লাহ, তৃতীয় নম্বরর মধ্যে আঁত্তুন বেশি হারে সম্মান গরা ফরিবো, ইজ্জত দিয়া ফরিবো, সুন্দর গরি আঁরে যেন্দিলা গরি লালন ফালন গইজ্জে, আঁরে যেন্দিলা চলাফিরা গরাইয়ে, হেন্দিলা চলাফিরা গরা ফরিবো, আল্লায় হক হনে বেশি রাকে? এন হইয়েরে আবার ফরমাদ্দে أمك, তোঁয়ার মা। হবারে তিনবার, সাহাবীয়ে তিনবার ফুছার লইয়ে, তিনবার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মার হতা হইয়ে। 4 নম্বরত ফরমার, ثم قال من؟ ইয়ার ফরে ফুছার লর, ইয়া রাসূলুল্লাহ, 4 নম্বরর মধ্যে হন্না? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ثم أبوك। 3 নম্বর ফইজ্জন্ত তোঁয়ার মার হতা হইলাম, 4 নম্বরর মধ্যে তোঁয়াত্তু ভালা বর্তাও সম্মানর হক বেশি ফাদে তোঁয়ার বাফে। তইলে এডে মার হতা তিনবার হইয়্যে, বাফর হতা একবার হইয়্যে, তইলে বাফরে এক্কে সম্মান হম গরি ফারিবো এন্দিলা ফাল্লা নয়। আল্লায় কুরআন শরীফত "وقل لهما قولا كريما", দুনুজন লইয়েরে সম্মান দিয়েরে হতা হওয়া ফরিবো এনে। "وبالوالدين إحسانا", দুনুজন লইয়েরে ভালা বর্তাও দিয়েরে হতাবত্তারা চলাফিরা গরা ফরিবো এনে। "فلا تقل لهما أف", ইতারা দুনুজন লইয়েরে উফ শব্দ ব্যবহার গরি ন ফারিবো। "ولا تنهرهما", ইতারারে দুনুজনরে হুমকি দিয়া ন যাইবো। তই ইয়ার মাঝে রসুলে তিনবার কিয়ল্লা হইয়্যে? কিতাবর মধ্যে হেকমত লেখের, আল্লাহ পাক মহান রব্বুল আলামিনর উগ্গুয়া কুরআন শরীফর আয়াত, "ووصينا الإنسان بوالديه إحسانا، حملته أمه كرها، ووضعته كرها، وحمله وفصاله 30 شهرا"। হদে রসুলে তিনবার মার হতা কিয়ল্লা হইয়্যে হইত ফারনে? হদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তিনবার মার হতা হঅনর এক্কান হারন কুরআন শরীফত উগ্গুয়া আয়াত আছে। হদে এন তিন্নান হাম, যে তিন্নান হাম মায়ে গরে বেশি হষ্ট গরিয়েরে, বেশি হষ্টর সাথে মায়ে হাম্মুন ইন গরে দে, বেশি হষ্ট মাত্তুন ফা ফরে, বেশি হষ্ট ভোগ গরা ফরে মাত্তুন হাসিল গরি বিশ্বত, যে তিন্নান হামর ঢাকে বাফে গরিবো দূরর হতা, হাম ইনর ঢাকে দ বাফে ন যা। হদে ইন কি হাম? 1 নম্বরর মধ্যে "حملته أمه كرها"। হতদিন ফইয্যন্ত? 9 মাস 10 দিন ফইয্যন্ত মায়ে ফেডত লইয়েরে তোঁয়ারে লালন ফালন গইজ্যে। হন্দিলা হষ্ট গরিয়েরে ফেডর মধ্যে তুঁই আইস্যিলা দে এন্দিলা অবস্থাত মধ্যে তোঁয়ার লাই হঅর ধুয়ের, তোঁয়ার আত্মীয়, তোঁয়ার ভাই ব্রাদার হঅর ধুই দের, তোঁয়ার বইনাইন্দর হঅর ধুই দের, তোঁয়ার বাফর হঅর ধুই দের। এন্দিলা 1 নম্বরত রসুলে মার হতা হইয়্যে দে, হদে মায়ে এক্কান বেশি ডঁর হষ্ট গইজ্যে দে ইয়ান অইলদে "حملته أمه كرها"। 9 মাস 10 দিন ফইয্যন্ত তোঁয়ারে ফেডত লালন ফালন গইজ্যে দে ইয়ানল্লাই রসুলে ইয়ানর ইক্কা চাইয়েরে 1 নম্বরত তোঁয়ার মা, তোঁয়ার মার হতা হইয়্যে। 2 নম্বরর মাঝে "ووضعته كرها"। যহন তোঁয়ারে জন্ম দের দুনিয়ার মধ্যে, আল্লায়ে তোঁয়ার মার ফেডত্তুন দুনিয়ায় দেহার, তহন তুঁই জন্ম ফয়দা বিশ্বত তুঁই যহন তোঁয়ার মারে হষ্ট দিয়ো, তোঁয়ার মা হদুন হষ্ট ফাইয়্যে দে, ইন তো তোঁয়ার বাফে ফাইবার দূরর হতা, তোঁয়ার বাফে হষ্ট ইন কি ন দ জানে। অবিশ্বত, ফয়দা অবিশ্বত, হদুন হষ্ট ইন মা অক্কলে জানে দে, আর হনিক্কা ন জানে। হেতল্লা রসুলে হদ্দে দ্বিতীয় নম্বর মাঝে ইয়ানর ইক্কা চাই, তোঁয়ার মার হতা হইয়্যে দে। দ্বিতীয় নম্বরত হার হতা হইয়্যে দে? তোঁয়ার মার হতা হইয়্যে দে। 1 নম্বর মাঝে সাহাবায়ে ফুছার লইয়েরা, বেশি সম্মান, বেশি ভালা বর্তাও গরি হাল্লা হতা হওয়া ফরিবো হইয়েরা, তোঁয়ার মা হইয়্যে। তে আল্লার রসুল তো আবার ফুছার লইয়েরা, আবার তোঁয়ার মা হইয়্যে, আবার ফুছার লইয়েরা, আবার তোঁয়ার মা হইয়্যে, 4 নম্বরত ফুছার লইয়েরা, তোঁয়ার বাফে হইয়্যে। তে ইনর হেকমত কিতাবর মাঝে লেখের দে, হয়তো কুরআন শরীফর আয়াত ইবা লই। হয়তো 1 নম্বরর মাঝে তোঁয়ার মার হতা হইয়্যে দে, তোঁয়ার মায়ে তোঁয়ারে ফেডত লইয়েরে বেশি হষ্ট গরি, বেশি হষ্ট গরি চলাফিরা গইজ্যে দে 9 মাস 10 দিন ফইয্যন্ত। ইয়ানল্লাই আল্লার রসুলে 1 নম্বর তোঁয়ার মার হতা হইয়্যে। 2 নম্বরত "ووضعته كرها", তোঁয়ার মায়ে তোঁয়ারে ফয়দা গরি বিশ্বত, তুঁই দুনিয়াত ফয়দা অ বিশ্বত তোঁয়ার মার ফেডত্তুন হদুন দে হষ্ট ফাইয়্যে, ইন তোঁয়ার মা জানে, আল্লাহ জানে, আর হনিক্কা ন জানে। হেতল্লাই আল্লার রসুলে দ্বিতীয় নম্বরত তোঁয়ার মার হতা হইয়্যে। 3 নম্বর মাঝে "وحمله وفصاله 30 شهرا"। ফোয়া ইবারে দুধ হাবাই হাবাই, দুধ হাবাই হাবাই, মায়ে এক্কুয়ারে গিয়ান আইয়ন ফইয্যন্ত লালন ফালন গইজ্যে। দুধ হাবাই হাবাই ডঁর গরি ফেলাইয়্যে ফোয়া ইবারে। হে 3 নম্বরর মাঝে দুধ হাবাইয়্যে দে ইয়ানল্লাই আল্লার রসুলে তোঁয়ার মার হতা হইয়্যে দে। হদুন হষ্ট গরি লালন ফালন গইজ্যে। বিছানার মধ্যে ফোয়া এক্কা গরি হাঁদি উডিলে মধ্যে বাফে ন বুঝে কিয়ল্লা হাইন্দে। সাথে সাথে মায়ে উডিয়েরে দুধ লাগাই দে ফোয়ারে। বিছানার মধ্যে ফোয়ায়ে এক্কা গরি চিৎকার মারি উডিলে মধ্যে মায়ে দুঁরি যা। ফোয়া এক্কা গরি হাঁদি উডিলে মায়ে দুঁরি যা। ফোয়া হাঁদিলিও মা ফেরেশানি, ফোয়া ফেরেশানি অইলিও মা ফেরেশানি, ফোয়াত্তু অশান্তি লাগিলিও মাত্তু অশান্তি, ফোয়াত্তু গা জ্বর উডিলিও মাত্তু, ফোয়াত্তু আরো বেশি উইট্যে ফান, ফোয়াত্তু অশান্তি লাগিলিও মাত্তুন ফোয়াত্তু আরো বেশি অশান্তি লাগের ফান। এই সমস্ত অশান্তি ইনর হাছে বাফ ন যা, বাফত্তুন এই অশান্তি ইন ভোগ ন। মায়ে বিছানাত্তুন তুলি তুলি শীতকালে যহন পেশাব গরে বিছানা ইয়ান ভিজি যাইলে ফোয়া হাঁদে, সাথে সাথে মা উডিয়েরে বিছানা ইয়ান ফাল্টায়, মার বিছানা দিয়েরে ফোয়ারে নেড়াই দের, কিন্তু বাফ ঘুমত, বাফত্তুন ইনর হবর নাই। এতল্লাই রসুলে তোঁয়ার মার হতা তিনবার হইয়্যে দে। এতল্লাই মার হতা হবার হইয়্যে দে? তিনবার হইয়্যে দে। এ হষ্ট ইন বাফে ন ফারে এতল্লা। এতল্লাই মা বাফর বেশি ইজ্জত গরা ফরিবো, এহতেরাম গরা ফরিবো। মা বাফ থাকিতে মা বাফরে কদর গরা ফরিবো। আল্লাহ পাকে, ووصينا الإنسان بوالديه إحسانا। আঁই ইনসানরে ওসিয়ত গরিদ্দে, তোঁয়ারা মা বাফ লইয়েরে ভালা বর্তাও গরো। মা বাফ লইয়েরে ভালা সুন্দর সুন্দর হতা হঅ। এই দুনিয়ার মধ্যে হাজার জনর মুহাব্বত দেখিবা, হাজার জনর ভালোবাসা দেখিবা। তোঁয়ারে অমুক ফালানার মাইয়াফোয়ায় মুহাব্বত গরে, তোঁয়ারে পুলিশর ডিসি সাফে মুহাব্বত গরে, সিআইসি সারে মুহাব্বত গরে, বড়লোকর আমির সাফে মুহাব্বত গরে, বড়লোকর ইমাম সাফে মুহাব্বত গরে, বড়লোকর মাঝিয়ে মুহাব্বত গরে। মনত রাখিবা, সারা জীবনল্লাই ইতারা তোঁয়ারে মুহাব্বত গরেদ্দে ইনর ফিছে ফিছে এক্কান এক্কান মকসদ আছে। কিন্তু কিতাবত লেখেদ্দে, মা বাফে যে তোঁয়ারে মুহাব্বত গরে, তোঁয়ারে ভালোবাসে, ইয়ানর ফিছনে হনো মাত্তুন মকসদ নাই, শুধু একমাত্র তোঁয়াল্লাই বুলি ইয়ান অইলদে আদরর মুহাব্বত। ইয়ান অইলদে কি? আদরর মুহাব্বত। হনো স্বার্থ ছাড়া, হনো মকসদ ছাড়া মুহাব্বত অইলদে মা বাফর। বউত জনে বউত টিক্কা মুহাব্বত দেহাইবো। অনে গরি চাইয়ন মুহাব্বত। সিআইসি সার লই মুহাব্বত গরন দে, বড়লোকর মাঝির লই মুহাব্বত গরন দে হাজার মানুষ আছন। ইন ইতারার মকসদ আছে। একমাত্র মকসদ ছাড়া মুহাব্বত গরে দে অইলদে মা অত্ত বাফ। এতল্লাই মা বাফরে ইজ্জত এহতেরাম গরা ফরিবো। মা বাফ লইয়েরে সম্মানর সাথে হতা হওয়া ফরিবো। যদি মা বাফ লই বেয়াদবি গরিদ্দে অইলে, মা বাফর দিলত এক জররা ফরিমাণ যদি বেয়াদবি থাকেদ্দে অইলে, বেয়াদবি গইজ্জে দে এন্দিলা হষ্ট যদি মার দিলত থাকেদ্দে অইলে, আঁই দনর অবস্থা বেশি কঠিন অইবো। হেতল্লাই মুহতারাম, মা দুনিয়ার মধ্যে থাইতে মা লইয়েরে وبالوالدين إحسانا, ভালা বর্তাও গরন, মা বাফ লইয়েরে ভালা সুলুক গরন, ইয়ান কিতাবর মাঝে লেখেদ্দে। হদ্দে তুঁই যদি মার্কেটত গিয়ো দে অইলে, মার্কেটত্তুন বউঅল্লা সুন্দর একজোড়া হঅর কিনো দে অইলে, তুঁই তোঁয়ারে, তোঁয়ার বউঅর হঅরর ফোঁয়ারে তোঁয়ার মাল্লা একজোড়া এন্দিলা হঅর কিনো। তুঁই ফোয়াইন্দল্লা যদি সাহাত আনো দে অইলে, তুঁই তোঁয়ার মাল্লা আতত লইয়েরে সাহাত আনো। তোঁয়ার বউঅল্লাই যদি মাথা হঅর আনো দে অইলে, তুঁই তোঁয়ার মাল্লাই এক্কান মাথা হঅর আনো। তোঁয়ার বউঅল্লাই যদি নাস্তা আনো দে অইলে, তোঁয়ার মাল্লা তোঁয়াত্তুন নাস্তা আনা ফরিবো। এহতাল্লাই বউঅর লই যেন্দিলা ভালোবাসা মুহাব্বত দেহাইবান, ইয়াত্তু আর মুহাব্বত মা বাফর ফতিও বেশি অওয়া ফরিবো। এহতাল্লাই মুহতারাম হাজিরিন, মা বাফত্তু ফোয়াইন সোয়াইন ইনত্তু আর মুহাব্বত মা বাফর ফতি বেশি কিয়ল্লা অওয়া ফরের? এক ভাই বিদেশ গিয়ে, বিদেশত্তুন যহন আইয়ের, বিদেশত্তুন আজিয়া হাইল্লা আইবো, বাফ মারে কল দিয়েরে, বউঅরে কল দিয়েরে হদ্দে, হদ্দে আঁই বাংলাদেশর মধ্যে সফর গরিয়ুম, হতদিন ফরে সৌদি আরবত্তু বাংলাদেশত আই যাইয়ুম বই। এ হতা ইয়ান হঅনর ফরে বউয়ে হদ্দে, আঁল্লা এক্কা দা তাঁই হঅর আনিবার অনে চাইয়ো। ইয়ার ফরে হদ্দে ফোয়ারে এক্কা দা, ফোয়ারে দিয়ে, ফোয়ারে হইয়েরে ফোয়ায় হদ্দে, আব্বু আঁল্লা উগ্গো মোবাইল আনিও। ইয়ার ফরে ঝির ফোয়ারে দিয়েরে ঝির ফোয়ায় হদ্দে, আব্বু আঁল্লা এক্কান তাঁই হঅর আনিও, আঁল্লা হদুন মাথাত দে দে কেডা আনিও। এন্দিলা আত্মীয় স্বজনরে দিয়ে এক একজনে এক এক্কান হইয়ে, বেগ্গুনে এক এক্কান হইয়ে। হঅনর ফরে এবার হদ্দে আঁর আম্মারে এক্কা দঅ না, আঁর আব্বারে এক্কা দঅ না। এবার মারে দিয়ে, ও মা, বউত দিন ফইজ্জন্ত তোঁয়ারে ফেলাইয়েরে বউত দূরে আছিলাম। আজিয়া বউত দিন বাদে আঁই সফর গরি বাংলাদেশত আই যাইর গই। আঁত্তুন এক্কান আরজু লাগেদ্দে, অনল্লা কিছু হন আনা ফরিবো না, এক্কা গরি আঁরে হঅ না। তহন মায়ে ডাক দিয়েরে হদ্দে, ও ফুত, তুই বিদেশত গিয়দ্দে বউত দিনর, তোরে ন দেখিদ্দে বউত দিনর, আঁত্তুন তোর কিচ্ছু ন লাইবো, সদে শুধু তোরে এক নজরে দেখিলে অইবো। সুবহানাল্লাহ। ইবারে হয় দেরি মা বাফ, এতল্লাই মা বাফরে কদর গরা ফরিবো। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکونام. মা বাফর খেদমতরে যদি তুঁই বাছি লইয়ো দে অইলে, মা বাফর ইজ্জতরে যদি তুঁই বাছি লইয়ো দে অইলে, মা বাফ লইয়েরে ভালা বর্তাও গরি যদি তোঁয়ার ভিতরে আইন্নো দে অইলে, শায়েরে ফরমাদ্দে, তোঁয়ার সারা দুনিয়ার মধ্যে তোঁয়ার নেক নাম ফলি যাইবো। তোঁয়ার নেক নাম কি অই যাইবো দে? ফলি যাইবো। এতল্লাই মা বাফ লইয়েরে বেশি ভালা বর্তাও গরা ফরিবো। কোটি কোটি টিঁয়া হামর, কোটি কোটি টিঁয়ার মালিক অই গিয়ো গই। ব্লকর মাঝে অনর এদুন টিঁয়া ফয়সাওয়ালার মালিক হনকিয়ে নাই। যদি অনে কোটিপতির মার দিলর মধ্যে যদি এক জররা ফরিমাণ হষ্ট থাকে দে অইলে মনত রাকিবান, অনর মাল ইন ধ্বংস অইবার আর 2 মিনিট বাকি। একদিন এন ভাবে যাইবো দে, অতত্তুন ন ফাইবো, তারফরে চিন্তা গরিবো, হদে এত্তর নুকসান হাইলাম দে, কি অইল দে, কি অইল দে, সুন্না গানে নুকসান হাইলাম দে, কিচ্ছু ন ফাইলাম, এন হইয়েরে কি গরিবো? চিন্তা গরিবো। ইয়ান তুঁই ন জানো দে, ইয়ান তোঁয়ার মার দিলর ভিতরে থাকি গিয়ে। এতল্লাই মা অক্কল লইয়েরে হারাফ বর্তাও গরিলে জাহান্নামত যা ফরিবো। হেন্দিল্লা ফোয়াইন সোয়াইনদরেও মা বাফরত্তুন ভালা শিক্ষা দিয়া ফরিবো। ফোয়াইন সোয়াইনদে মা বাফরে ভালা শিক্ষা দিতে অইলে ফোয়াইন সোয়াইনদে মা বাফরে কি গরিবো? ইজ্জত গরিবো। কিতাবর মাঝে এক্কান ঘটনা লেখের, একজন মাইনষর বলে নিজর ফোয়ায়ে বাইজ্জাই বাইজ্জাই নিযার গই। রাস্তাত্তুন বাইজ্জাই বাইজ্জাই নিজর ফোয়ায়ে মারে বাইজ্জাই, নিজর ফোয়ায়ে বাফরে বাইজ্জাই বাইজ্জাই লই যার গই। লই যার গই দে টাইমর মধ্যে যাইতে যাইতে হদ্দুর যনর ফরে বাফে বলে ফোয়ারে হদ্দে, "ও ফুত, আঁরে আর ন মারিস।" ফোয়ায়ে ফুসার লদ্দে, "আব্বাজান, কিয়ল্লাই?" এতন মাঝে বাফে ফোয়ারে হদ্দে, হদ্দে, "এক সময় আঁইও আঁর বাফরে বাইজ্জাই বাইজ্জাই দূরাই নিলাম, আজিয়া ইয়ানর শাস্তি তুইও আঁরে দি দিলি।" ফোয়াইনদরে ভালা শিক্ষা দিয়া ফরিবো। ফোয়াইনদরে কি শিক্ষা দিয়া ফরিবো? ভালা শিক্ষা দিয়া ফরিবো। গুরা যদি ভালা শিক্ষা ন দিলে ফোয়াইন উডিয়েরে তো বিয়াদবি গরিবো মা বাফ লই। এতল্লাই ভালা শিক্ষা, মা বাফ লই বিয়াদবি ন গরে দে এন্দিল্লা শিক্ষা ইন আঁরাত্তুন ছোড থাইতে ফোয়াইনদরে তরবিয়ত, মাদ্রাসা, মক্তবত দি দিয়েরে তরবিয়ত ইন শিকা ফরিবো। এতল্লাই আল্লাহ পাকে আয়াত দনেরে মা বাফর ইজ্জত এহতেরাম গরি, মা বাফরে বেশি বেশি কদর গরিয়েরে, মা বাফরে বেশি বেশি সম্মান গরি, মা বাফর মুহাব্বত বেগ্গুনত্তুন আরো বেশি রাকি, দুনিয়ার মানুষ যিন আছে, ইন বেগ্গুনত্তুন আরো, দুনিয়ার জিনিস যিন আছে, ইন বেগ্গুনত্তুন আরো মা বাফর মুহাব্বত বেশি, আবার মা বাফরত্তুন আরো বেশি মুহাব্বত থাকা ফরিবো অইলদে রসুলর। এরফরে মুহাব্বত থাকিবো দে হার? মা বাফর। এ মা বাফর মুহাব্বত ইয়ান দিলত বেশি বেশি লালন ফালন গরা ফরিবো, বেশি বেশি মা বাফর ইজ্জত এহতেরাম রাকা ফরিবো, মা বাফর হবর গরি রাকা ফরিবো। মা গম আছে নে নাই, মা হনো অসুখ অইয়ে নে, মার অবস্থা কেন, ইয়ান কিয়ার রাকা ফরিবো। যারার মা অসুখ অইয়ে, মা অসুখ অইয়ে, ইবার হাঁছে ফোয়া উগ্গুয়া আছে। মার জল যন্ত্রণা হন্দিল্লা দে, ইন ফোয়া ইবা জানিবো দে, ঢাকে ফোয়া নাই দে ইবায়ে জিনিস আর ন জানিবো। এতল্লাই হবর যারা দূরে আছন, হবর লইবান সব সময়। অইত ফারে এন্দিল্লা অইত ফারে, মা এডে অসুখে মরি যার গই, তোঁয়াত্তু দিয়ান অসুখ লই দিয়া ফরিবো বুলি তোঁয়ারে কি হর? না, আঁই ভালা আছি, এন হর। এন্দিল্লা হনত্তু ন ফান, যাইয়েরে হবর চাইবান। আল্লাহ পাকে আয়াত দনেরে বেশি বেশি মা বাফরে ইজ্জত এহতেরাম গরি, মা বাফর কদর বুঝি, কিমত, মা বাফর যেদ্দুর কিমত আছে, এদ্দুর কদর গরিয়েরে, দুনিয়াত্তুন মা বাফরে ইজ্জত গরি, জন্নতর বাসিন্দা অই যাইবল্লা বেগ্গুনরে তৌফিক আতা ফরমক। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.